Hello guys, we are here. We're getting into it. It is episode 4 of the Boss in the Biz. Finally. I told y'all that it was not gonna be no videos because it was my birthday. Like, I was out having a great time over the weekend. But we're here now, so I don't know when this is going to drop. You guys probably get this on Monday. Both of you guys are doing well and staying safe. I'm excited to see what happens here because last we checked, he went over to his mama house. What's gonna be the tea today? Let's find out. If this is your first time seeing me, though, hey! My name is Chicken Like Femi. Yeah, how you doing? Doing alright? Doing okay, babe? I hope. You can call me Shaky, call me Shaky. But hey! Please subscribe to this channel. We do a wonderful time here. Be a Mizzy, got a good stuff. Y'all know the tea already. Y'all been here since F1. All links to me in the description, including the Patreon, baby. Access to videos on our channel, all sorts of content. All links to that are all going to my gig. I'm excited. Hope you guys are doing safe about your family. Hope you guys are holding down. Thank you guys so much for being so understanding with the fact that I was not going to be here. But we're getting, I just want to jump. Can we just jump in? Let's jump into it because I want to know what happened. We are here. The boys are babies. Let's. I just think that's his ex. I would feel some type of way. I don't know about y'all. And he just let him go. You know? Ooh. You know you like it. Right. Let's see what happens. Bye, Gunbot. คุณไม่ต้องมาพาผมเที่ยวก็ได้นะครับคุณอุตส่าห์กลับบ้านมาอยู่ครอบครัวทั้งทีต้องมาดูแลผมหรอกเลิกวางทุกอย่างเป็นหลักการนะบอสคือถ้าบอสรู้สึกผิดนะคุณรู้สึกผิดตั้งแต่ขโมยผมไปนอนด้วยเมื่อคืนแล้วแทนที่ผมจะได้นอนกอดแม่กับยายงั้นก็ไม่ทันแล้วล่ะครับแต่จริงอ่ะแค่ผมกลับมาให้ถอยหน้าพอแล้วอ่ะเดี๋ยวเข้าเดี๋ยวแม่รำคาญนะบอสดีไม่ดีนะแม่ไล่ผมกลับบ้านกับมันหมดแม่คุณยังทนไม่ได้เหรอครับก็ที่ผมโดนส่งไปในกรุงเทพอ่ะเพราะอย่างนี้แหละแม่กับยายอ่ะฟังผมจนปวดหู I'm crying I can totally see that though มีแต่บอสนี่แหละที่ดูอยากอยู่ใกล้ผมขนาดนั้นมึงเคยพูดเหรอครับI mean, you wanted to come with me? Come on. Long time ago, from now on. I mean, that, no, you look for that shit. You gave me an in hello. Oi. บอสจะเข้ามาใกล้ทำไมเนี่ย Oh now you have a problem with it weren't you just the other day เวลาผมทำธุรกิจผมคำนึงถึงผลตอบแทนเสมอเดี๋ยวอีกไม่นานคุณก็จะเข้าใจว่าใครกันแน่ที่หลงเสน่ห์ I'm a happy twisted in the wind come on พูดแล้วไม่เห็นเรื่อง You fuck around you gonna find out ไปเร็วบอสThe show is cute, y'all. Ah, but let's get into it. Let's get it. Oh, it reminds me of home. Ooh. This thing. นี่อย่าบอกนะว่าคุณจะพาผมไปเที่ยวด้วยซากเหล็กคันนี้บอสกล้ามากนะที่มันเรียกพี่ My big bro what the hell What the hell are you doing ฝากหน่อยนะแม่วางไว้แน่นนะลูกคุณโยนมันพังขึ้นมาเราอาจจะกลับบ้านกันไม่ได้นะครับรถคันนั้นตั้งหลายล้านถ้าโยนแค่นี้แล้วพังนะบอสไปฟ้องศาลคุ้มครองผู้บริโภคได้เลยถ้าคุณอยากกินลมชมวิวมากนักอ่ะรถผมมีซันรูฟนะครับเดี๋ยวเปิดประตูให้แล้วคุณก็โผล่หน้าไปมันหมาโกลเด้นไม่ใช่หมานะบอสก็เหมือน
ไปน่ากินน่าเสียงหิจ้าเฟสเดอะรูไม่ไปยังไม่ต้องกินข้าวเย็นไปเออมาทั้งทีก็ต้องไปเที่ยวดิบอสเป็นเวรเป็นกรรมอะไรของกูมันนั่งได้เลย I'm sorry no helmet I'll just magically appear got it yeah okay กลัวนะบอสผมหัดขับใน GTA จนชินแล้วในเกมกับชีวิตจริงไม่เหมือนกัน I don't want to say GTA and this ain't the same อย่างผมอ่ะขี่มอไซค์ไปตั้งแต่7 8ขวบแล้วแล้วมันถูกต้องแล้วเหรอครับ7 8ขวบนี่ยังทำใบขับขี่ไม่ได้นะถ้าไม่ขี่มอไซค์ก็ต้องเดินเอาบอสจับมันแน่นะบอสเดี๋ยวผมจะแว้นละสภาพที่ล้อจะหลุดนำตัวรถแบบนี้เหรอครับนี่ผมพูดจริงนะขับได้50กิโลเมตรต่อชั่วโมงก็เก่งแล้วคันนี้โอเคโอเคนี้ขึ้นเลยHe said hold on, honey. Oh, I love that. Can I hold your waist? Joke ใส่ทุกอย่างสองถ้วยครับมากินโจ๊กกันป่ะเดี๋ยวกินโจ๊กเสร็จอ่ะผมพาไปกินโรตี Oh, roti fur, yes, yes. I gotta try their version of it. ผมบอกว่าผมอิ่มตั้งแต่อาหารเช้าแรก Is that from the Caribbean? We got a type of roti that we make too. ยาวสองทีก็หิวแล้วกระเพาะคนเรานะทำงานดีจะตายเผลอๆอ่ะทำงานดีกว่าทำบอสนี่คุณเอาคนกับกระเพาะมาเทียบกันอย่างนั้นเหรอครับกินครับบอสกินอร่อยนะคุณรู้สึกแปลกๆบ้างไหมเนี่ยไม่นะครับทำไมหรอผมรู้สึกเหมือนคนที่ร้านเขากำลังมองแล้วก็พูดถึงเราอยู่นะไม่มีอะไรหรอกบอสชุมชนมันเล็กคนแถวนี้เขารู้จักกันหมดพอเห็นบอสไม่คุ้นหน้าเขาก็เลยมองอ่ะอย่างนั้นเหรอครับบอสอยากไปไหนปะแล้วแต่คุณเลยครับนี่ที่คุณสั่งมาดูเปล่าซะหน่อยเออบอสเดี๋ยวผมขอแวะที่ที่หนึ่งก่อนนะแล้วเดี๋ยวพาไปเที่ยวต่อเอาสิครับ That must be for somebody. Maybe. I don't know. Why? เออบอสผมจะฝึกงานจบอ่ะนะบอสจะร้องไห้ปะถ้าผมร้องไห้จริงเพื่อทำยังไงครับทำไงได้อ่ะโตนะบอสอย่างงอแงดิผมมีอะไรจะถามคุณหน่อยมันอาจจะดูไม่น่าถามเท่าไหร่นะครับแต่ถ้าผมอยากรับคุณเข้ามาทำงานประจำที่บริษัทคุณจะว่ายังไงไม่ชอบนี่ต่อไม่คิดเลยครับไม่ชอบงานหรือไม่ชอบผมก็ไม่ชอบมันทั้งสองอย่างนั่นแหละคุณไม่ชอบผมจริงๆเหรอบอสก็เลยครับบอสรู้ตัวตั้งแต่ตอนไหนอะว่าตัวเองไม่ได้ชอบผู้หญิงนานจนจำไม่ได้แล้วอะครับเด็กๆแม่ผมเคยพาไปนั่งสมาธิที่วัดด้วยนะพ่อคิดว่ามันจะทำให้ผมหายจากการเป็นแบบนี้ได้ That day you know that's not how that works สายตาผู้ใหญ่เนี่ยมันดูแย่ขนาดนั้นเลยหรอเขาทำหลายอย่างเลยนะครับเพื่อที่จะให้ผมหายจากการเป็นแบบนี้ได้แต่สุดท้ายเขาก็ท้อไปเองคนเป็นพ่อเป็นแม่ทำให้เราเกิดมาก็จริงนะแต่สุดท้ายแล้วก็ชีวิตใครชีวิตมันปะก็จริงครับแล้วทำไมคุณถึงมาถามผมล่ะครับผมอยากรู้ว่าบอลรู้ตัวเองได้ไงว่าคนนี้คือใช่
ผมถามคุณอย่างนี้แล้วกันคุณเคยรักหรือชอบใครบ้างไหมล่ะครับชานมสูตรพิสดารที่ไม่มีคนกินมาแล้วครับเชไม่ปล่อยใจก็อร่อยอ่ะเชต้องลองชิมดูจริงลองเป็นไงอร่อยดีเว้ยโหเชโคตรไรโรสนิยมเลย อะไรอ่ะ Okay so he like this girl it's what it's givingI love the uses of like these per. Per ดิมันไม่เกี่ยวหรอกว่าเป็นผู้หญิงหรือเป็นผู้ชายถ้ารู้สึกรักนั่นคือใช่แล้วครับอือฮึอือฮึเหมือนที่คุณกำลังรู้สึกอยู่ตอนนี้ไงอะไรของบอสเนี่ยรู้สึกบ้าอะไรล่ะลุกจะรีบไปต่อไม่ไปก็เดินกลับเองนะขาผมลุกไม่ไหวอ่ะ It's like help me Oh ไม่ไปก็เดินกลับเองนะจ๊ะเช sure annoying สดชื่นดีนะครับสูดอากาศให้เต็มปอดนะบอสไปสูดแบบนี้ที่กรุงเทพอ่ะสำลักควันตาย Don't tell me you out of gas ไม่ต้องจอดก็ได้นะครับขับชิลๆเนี่ยลมมันเย็นดีมันกำลังจะไล่เราฮะบอสอยู่นิ่งๆนะครับไป Oh my god But I'm poor ไลกี้แล้วบอส It is so cute thoughThat dog ain't doing that. That dog had his tongue out, child. That cute little dog. Oh, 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 oh,แต่ผมว่าคุณเนี่ยซีเรียสกับชีวิตบ้างก็ได้นะครับผมว่าชีวิตเราสองคนเนี่ยสุดจนทนทางจริงด้วยนะบอสถ้ามาปั่นรวมกันแล้วหารสองอ่ะผมว่าน่าจะลงตัวเนาะไปดีกว่านี่ความเร็วเมื่อกี้นะผมจะบอกให้ผมยืนบนเบาะยังทรงตัวสบายๆเลยเมื่อกี้เกาะผมแน่นเลยนะครับคุณบอกให้เกาะแน่นๆเนี่ยทีอย่างเงี้ยทำเป็นเชื่อฟังเรื่องของผมจะไปได้ยังอ่ะโอ้ยบอสกอดแน่นขนาดเนี้ยถ้าผมหายใจไม่ออกตายคามอไซค์ทำไงอ่ะคลายหน่อยก็ได้ความเร็วดับอีแก่เนี่ยล้มไปก็แค่แผลถลอกหมูแดงนั่นแหละถึงกับหัวแตกออกมาก็ผมยังกลัวไม่หายต้องจุ๊บหัวโอ๋ได้ปะถึงจะหายกลัวเอาเลยปะล่ะOh my goodness. He was like, I'm ready up for it. Come on. He's like, oh my god. Oh, bitch, don't tell me you're out of gas. ผมบอกแล้วไงเวลาสตาร์ทอะเบียดของใจก่อนright. พี่ขโมยเอาของที่บ้านกูคืนมาเดี๋ยวนี้เลยของพี่กูไม่ใช่ของมึงมันนี่ปล่อยบอกว่าอยู่นี่นะแต่ว่าผมขอร้องปล่อยออกไปจากบ้านกูเลยนะเฮ้ยหยุดจะมาเสือกแล้วปะ
ใช่เวลาไหมทูก Oh my god is that his brother Jesus Christ ออกไปเลยนะไปเฮ้ยโอ้ไปเฮ้ยเฮ้ยบอสคุณเป็นไรเปล่าออกจากบ้านฉันไปเดี๋ยวนี้ไม่อย่างนั้นฉันจะแจ้งความออกไปออกไปอยากให้บอสเดินไปด้วยอะออกไปพวกมึงไปเลยนะแล้วไม่ต้องกลับมาอีกนะเว้ยเฮ้ยเดี๋ยวผมขี่เองเมื่อกี้คุณบอกให้ผมเชื่อใจคุณตอนนี้ถึงตาคุณเชื่อใจผมแล้วนะบอสยังไม่กลับบ้านได้ไหมWell, that was interesting. You caught your brother going in somebody else's. Oof. Maybe got butt. You got for seeing your brother going in somebody else's house stealing and stuff. And now, isn't it? ดีนะแผลไม่ลึกมากครับIt might take a little bit, it's okay. Oi! Really? Over a little itty bitty cut, you child. It is okay. He's trying to help you. He said, can you just kill me? No, bitch. It's just a little gash. You will be okay.เชคุณมีอะไรอยากเล่าให้ผมฟังไหมครับไม่มีนะครับว่าหมายถึงเรื่องอะไรล่ะครับผมก็ไม่รู้เหมือนกันอาจจะเป็นเรื่องที่คนมองเราแปลกๆตั้งแต่ที่ร้านอาหารเรื่องที่คุณซื้อชานมวางไว้ตรงนี้หรือเรื่องของเด็กผู้ชายคนเมื่อกี้ที่คุณเอาเต็นท์เข้าไปเสี่ยงไม่มีอะไรหรอกครับบอสคิดมากผมแล้วแต่คุณละกันเอาไว้คุณพร้อมเมื่อไหร่ค่อยเล่าให้ฟังก็ได้นะครับแต่ผมอยากบอกคุณนะว่าการแบกอะไรไว้คนเดียวนานๆไปมันเหนื่อยนะครับ Never mind, I don't think that was his brother. Never mind, I take that back. คนที่แบกทุกอย่างไว้กับตัวเองแบบบอสอะสอนผมได้ด้วยได้สิครับตั้งแต่มีคุณเข้ามาคอยฟังเรื่องราวในชีวิตมันทำให้ผมได้รู้เลยว่าที่ผ่านมาแม่งโคตรเหนื่อยตั้งแต่มีคุณเข้ามาชีวิตผมก็เบาลงไปเยอะนะรู้ไหมผมเลยอยากให้คุณลองแชร์มาบ้างแต่ถ้าคุณยังไม่พร้อมก็ตอบหน่อยดิอ
เป็นไงครับเหนื่อยอย่างที่ผมบอกเลยใช่ไหมผมเคยเล่าให้ฟังนะเอาไว้คุณพร้อมเมื่อไหร่ก็เมื่อนั้นนะขอบคุณนะครับThey're cute though, but there is something that's missing. You know, whenever he gets to that point, they can talk about it and everything will be all right. That's a good little thumbnail though. They're cute. Oh, it's time to go home.กลับแล้วเหรอลูกไหนว่าพรุ่งนี้ไงลืมไปว่ามีธุระแม่แล้วบอสเขาก็ต้องไปประชุมด้วยไว้มาอีกแล้วลูกนะได้ครับไว้ผมจะกลับมาเองนะครับก็ขับรถกลับกันดีๆล่ะเราอ่ะนั่งเป็นเพื่อนอ่ะก็ช่วยมองทางด้วยนะจ้าแม่งั้นเดี๋ยวผมลานะครับสวัสดีครับคุณแม่ยาไปนะยายโหให้ฟังยายคิดถึงมาแป๊บเดียวเองลูกคุณนอนก่อนเลยก็ได้นะครับเดี๋ยวถึงกรุงเทพเดี๋ยวผมบอกแม่เพิ่งบอกให้ช่วยบอสดูทางเองนี่แม่คุณคงไม่รู้จักกูเกิลแมปสินะนี่บอสว่าแม่ผมโรเทคหรอ จริงอะเลิกเถียงกันสักพักแล้วพักผ่อนไปได้ไหมครับครับพ่ออ้าวพอใจยังยังครับนี่ต้องห่มผ้าให้คุณด้วยThere go that heartbeat again. Oh, caught his head. ขอบคุณนะครับบอสวันนี้ผมพาบอสลำบากหลายเรื่องเลยอ่ะไม่เป็นไรครับแล้วก็ขอโทษที่ทำให้ทริปไม่สนุกนะครับแต่ผมดีใจนะที่ได้อยู่คุณในช่วงเวลาแบบนี้Gets to know you now นอนซะนะครับเด็กดีเด็กดี love that pet my head yes perfectYou know you like it, you know you're feeling comfortable. Oh. Oh. Oh goodness. หลับบนนอนมาจากไหนวะเนี่ยบอสกูกาแฟแล้วค่ะฮู้ฮู้ฮู้สวัสดีครับขอโทษครับพอดีไม่รู้ว่าบอสมีแขกอ๋อไม่เป็นไรครับคือพอดีผมไม่ใช่แขก
ผมเอากาแฟมาให้บอสนะครับงั้นเดี๋ยวผมวางไว้ตรงนี้นะครับโอเคครับThat boss will know how to lock his door. I can imagine how he felt in that situation, walking in and just seeing some man hovering over him. It, okay. Hey, Lam. กลับบ้านมาเป็นไงบ้างมึง ก็ดีอ่ะ หายคิดถึงแม่ไปนิดนึงจะไปพักสมองด้วยเตรียมพร้อมกลับมาสู้ชีวิตไม่ว่าจะบอสหรือพี่โผล่มาได้เลยพร้อมสู้เว้ยทานโทษนะคะอันนี้คุณสดชื่นแล้วเหรอคะไม่อะเจ๊ผมดูแปลกเลยเหรอสดชื่นมันต้องแบบว่าอันนี้นะcrying เป็นไรโอ้ยโอ้โหเสียงสูงวันนี้ต้นมะพร้าวแล้วมั้งแล้วเนี่ยข้าวมันไก่เนี่ยเขี่ยไปเขี่ยมาไม่ยอมกินสักทีโอ้ come on chicken rice เรื่อยเลย throw it back to my night chicken real quick is he still there oh อยู่ห้องมาตั้งแต่เมื่อ oh yikes still here เพื่อนเราอุนอมาจากไหนเนี่ยNone your business. เมื่อกี้เชเข้ามาเหรอไอเด็กคนเมื่อกี้เหรอที่กูเคยเล่าให้ฟังอ่ะเฮ้ยน่ารักนะเนี่ยเอ้าดูเจอเขาด้วยเหรอน้องเขาเอากาแฟมาให้ตอนไออยู่ในห้องพอดีอ่ะ So you waited in the room while there he was sleeping? I'll see now. อยู่หลับเป็นตายขนาดนั้นใครจะปลุกไว้อ่ะแล้วว่าแต่ไปบุกบ้านเขามาเป็นไงบ้างยิ้มขนาดนี้เรื่องดีต้องเกิดขึ้นชัวร์เลยใช่ป่ะก็มีทั้งดีแล้วก็ไม่ดีนะยังไงอ่ะเล่าให้ฟังหน่อยดิจะได้ช่วยถูก You wanna be all up in the tea that's your ex Well I mean if it's a friendly situation then cool จะเป็นเรื่องใหญ่ต้องใช้เวลาสักพักอ่ะนี่อยู่รีแคปให้ตัวเองเข้าใจคนเดียวถ้าเข้าใจง่ายๆนะก็ดีสรุปเข้ากันได้ไหมBless you. They're talking about you, honey. COVID, but yeah. Oh. Are you having COVID? Crying. เนี่ยเขามีภูมิ 300,000 กันทั้งประเทศแล้วพี่เป็นแล้วก็เป็นอีกได้เจ๊ Girl, girl. Okay, my God. People may have it, but it's still around. So please be careful. Okay.วันนี้กาแฟอร่อยดีนะครับ It just looks so weird like oh my god oh uh oh of course you can't say nothing because it looks funny I'm sorry it does but they're not dating so ผมไปแล้วนะครับเจอกันประชุมพรุ่งนี้ทีเดียวเลยOh, he ain't saying nothing. He ain't saying nothing. He waited. He ain't saying a word. Yikes. Bye, I guess. Oh, and he waited for him to say something, too. He didn't say nothing. Oh, no, no, no. He's gonna get all the tea now. Oh! Mr. Port? His name is Port?ช่วยทำให้บอสดูสดใสขึ้นอีกนิดนึงนะจริงจ You like him You like him You better work Hello, like, why are you, what's the problem? You don't know?
ดูออกดิตึงๆแปลกแปลกหรือว่าไอ้ทำอะไรผิดไปไม่ได้ทำอะไรผิดหรอกแต่ยูอ่ะทำถูกแล้ว excuse me ยูต้องขอบคุณไอ้นะ it's because he got jealous is that what it is you thought you did something oh so it indicates that he actually likes you child that's so tired oh my god มีนัดเพื่อนมัธยมกูไม่เอาถ้าดึกก็บอกกูแล้วกันกูไปรับไม่ต้องทำเองได้He's in his feelings. That's all that is. He's in his feelings. ก็ต้องเชียร์อ่ะเขาถึงอยู่ไง Look at him, happy as hell. Hello, boss. นี่เดี๋ยวนี้ถึงขั้นนอนไม่หลับทำไมได้ยินเสียงผมเลยล่ะครับ มาหาผมหน่อย Oh.อยู่ที่ไหนอะ Where he is ไอ้ชนไว้ชนไว้ไอ้เป็นไงบ้างวะเชก็แต่เกิดเรื่องก็ไม่เจอมึงเลยเรื่องอะไรวะก็เรื่องเทียนไงเสียใจด้วยนะมึงทั้งลูกทั้งเมียตายพร้อมกันเลยใจเย็นนะเชแม่งเมาแล้วก็พูดไปเรื่อยอะเด็กในท้องอาจจะไม่ใช่ลูกมึงก็ได้มึงก็รู้นี่ว่าเทียนไงแม่งเป็นเหี้ยเทียนไม่เคยทำอะไรอย่างนั้นนะเว้ยเทียนมันมั่วไอ้เหี้ยเทียนเป็นคนดีดีกว่าจะมาเป็นขี้ปากคนที่พูดอย่างนี้ว่าฆ่าพูดแบบนี้โอ้ my god เรื่องไอ้เหี้ยอะไรบ้างอ่ะใจเย็นก่อนไม่ต้องใจเย็นก่อนโอ้ shit well I kind of figured that she you know I kind of figured she passed but damn I didn't know she had a childเชเชครับเชป๊อปครับให้ผมโทรหาแจ็คไหมอย่าครับบอสผมอยากให้พวกพี่ๆมันรู้อ่ะกลัวมันคิดมากอะเดี๋ยวผมไปส่งคนที่หออยากอยู่กับบอสอ่ะUp to you if you want to tell him what really is going on. But dang, I didn't know. ครับบอสต้องด่าที่ผมก่อนเรื่องมึงเข้าโรงพักแล้วป่ะนี่ก็ไม่ใช่เชที่ผมรู้จักเหมือนกันด่าไปแล้วจะได้อะไรขึ้นมาครับต่อยเขาไปแล้วจ่ายค่าปรับให้คุณไปแล้วจะมีก็แต่คุณมีอะไรจะพูดผมไหมล่ะอือฮึ He asked you one more again what's going onไม่รู้ว่าเรื่องนี้คุณต้องรู้หรือเปล่านะครับผมอยากเล่าให้คุณฟังตั้งแต่เกิดมา20กว่าปีผมไม่เคยทำแผลให้ใครเลยนะรวมถึงตัวผมเองด้วยแต่ผมทำแผลคุณแล้วตั้งสองครั้งนะอือฮึ
He cares. พอจะบอกว่าเป็นหนังพิเศษสำหรับผมมากๆเลยนะผมอ่ะชอบผู้หญิงอยู่คนนึงเทียนเอ้ามาแล้วหรอนี่เทียนเราคิดหาวิธีหาเงินออกนะอย่าว่าแต่เงินจะสอบเข้ามหาลัยเลยจะย้ายไปกรุงเทพอ่ะหรือย้ายไปต่างประเทศเลยก็ได้ยังไงอ่ะก็เทียนอ่ะร้องเพลงพอใช่ปะเดี๋ยวนี้คนที่ทำโคเวอร์กันเทียนอ่ะก็แค่ร้องเพลงส่วนเรื่องตัดต่อกับทำดนตรีอ่ะเดี๋ยวเราขอเวลาไปศึกษาแป๊บนึงแล้วมาช่วยเทียนนะเมื่อกี้ลองดูก็ไม่น่ายากอ่ะเรากลัวจะไม่ทันเฮ้ยอย่าเพิ่งท้อดิสอบเข้ามหาลัยอ่ะตั้งหลายเดือนผมเพิ่งรู้ว่าที่เทียนบอกว่าไม่ทันมันไม่ใช่หาเงินไม่ทันตอนนั้นผมไม่รู้เลยว่าเทียนท้องจนมาเจอศพเทียนลอยอยู่ที่บึงอ่ะชาวบ้านก็คิดว่าผมทำเทียนท้องทำไมจะเป็นไปได้ไงอ่ะบอสผมกับเทียนเคยจับมือแค่ครั้งเดียวเองโอ้ my so he really didn't แล้วก็ถูกปฏิเสธใครจะพูดยังไงก็ไม่สำคัญไม่ใช่หรอครับ That partWho gives a hell what they have to say? Chair, please. ผมอยากให้ทุกคนเลิกมองเทียนไม่ดีอ่ะจริงๆวันนั้นที่ชาวบ้านมองพวกเราแปลกๆอ่ะมันเป็นเพราะผมอ่ะผมเป็นตัวหน้าอังเกตของชาวบ้านมันไม่ใช่ความผิดของคุณเลยนะไม่ว่าชาวบ้านเขาจะเชื่ออะไรคุณก็ไม่สำคัญนะผมผิดครับบอสผิดที่ช่วยอะไรเทียนไม่ได้เลยไม่ว่าเทียนจะเจอเรื่องร้ายอะไรแต่อย่างน้อยคุณก็เป็นเรื่องดีๆในชีวิตของเทียนนะAnd the fact that your friends had the nerve to bring that up, challenging your friends, honey. คืนนี้คุณนอนห้องผมแล้วกันคืนขับไปส่งคุณตอนนี้นะฟ้าสว่างพอดีครับว่าแต่อันนั้นน่ะชิมได้ไหมครับอุ๊บแอลกอฮอล์คุณเอาจริงเหรอให้นอนตอนนี้นอนไม่หลับหรอกครับชิมนิดนึงจะได้หลับสบาย A little chaChalet, oh my god, y'all are drinking. And he's just letting him do it too. He's like, this fool, okay. He's literally just letting him do it. I'm crying.Your head going, yep, it hurt. Yeah. What are you doing in the house?
Uh-oh. Jay, huh? Oh, why y'all gotta echo it out like that? My God. Hey. Morning! goodness. It's a good show. Entertaining. Well, I said this every single time. Every episode's been good. So, we dove a little deeper in this episode, though, which is great. So, get to get some depth. Oof, but what are we cooking for next week? Let's see what happens. บอสเรื่องเมื่อคืนอ่ะไปนะครับแหลมมาแล้วผมมาชอบเสียงของคุณมาอุ๊คอมเมนต์กันหน่อยดิคุณวาแฟนแน่ๆบ้าแฟนอะไรไม่มีวายเขาทำอะไรกันอ่ะอยู่ด้วยกันเนี่ยนี่คุณหึงผมเหรอหึงบ้าเลย Yes you is ไม่ใช่เด็กฝึกงานเอาสิครับเราจะไม่เป็นสนใจเด็กฝึกงานอยู่กับเจ้าของบริษัท2-2บนรถOh Lord, that was the Boss and the Babe episode 4. How are we feeling, y'all? Let me know. We got some depth, like I said, with these characters. What was really going on behind the scenes with one of them? But what's going to happen now? But that is it for me. Jackie, think of what you're coming watching, and the babies, darlings. Yes, and I will see all you beautiful humans in the next one.